튀김. 난 여기 운동 계산 접시 따로 챙겨 드릴게요. 지하 1층에. 돌아 먹어 있어요. 회전식 초밥집. 오늘은 뭐 20년짜리 이거 데워주세요. 우리 친구들. 구경 맛있어. 이거 원래 튀겨온데 먹튀들. 먹튀나. 먹튀나 맛이 없어. 와사비를 찍어서. 가리비고 정신을 못 차려. 아사히 캔맥주 맛있는 게 너무 많네요. 게르토 떡볶이 게르토 새우 버터 새우 버터 가게를 나가면서
일본 숙소인가? 물시리. 잘 돼가면서 금액이 마요 새우 버터구이, 치즈새우, 치즈새우, 불고기 초밥 5,000원, 회덮밥, 뭉개비빔, 냉면, 앵거, 앵거 강화 지금 먹는 게 연어 뱃살이야. 치즈구이, 새우 치즈구이 새우 치즈구이 얼마야? 오도로 참치 배꼽살, 두부로 참치, 한택시계살,